네, 본 영상은 편집 없이 그냥 통으로 자막도 없이 그냥 가겠습니다. 편안하게 들어주시면 좋을 것 같아서 개인적인 생각을 좀 자유롭게 재밌는 얘기를 좀 하고 싶어서 여러분들 I'm Iron Man 근래에 본 영화 중에서 가장 인상적인 장면 아니었습니까? 아이언맨이 10년 전에 등장을 했었죠. 10년이 조금 더 됐군요. 전 세계 영화사를 새로 쓰고 어떤 분들은 아이언맨을 시작으로 넘쳐나는 히어로물 때문에 MCU가 영화판을 좀 이상하게 만들어 놓은 게 아니냐 뭐 이런 얘기도 합니다만 어쨌든 이제는 예전에는 그 히어로라 그러면은 뭐 단독으로 나왔었는데 그 아이언맨 이후로는 이제 둘, 셋 이제는 뭐 때로 어벤져스 같이 나오지 않으면 사람들이 관심을 갖지도 않고 그나마 저스티스 리그처럼 때로 나와서 시통치 않으면 흥행도 안 되는 그런 분위기가 됐습니다. 억만장자 남봉꾼 매력적인 캐릭터죠. 최고의 두뇌를 가지고 있고 하지만 인생의 전환점을 맞이해서 사회에 공헌하고 인류의 수호자로서 히어로로서 재탄생하는 정말 매력적인 스토리입니다. 캐릭터 자체도 매력이 있었지만 사람들이 아이언맨에 열광했던 이유는 아이언맨이 갖고 있는 엄청난 힘. 그 힘을 바탕으로 사람들을 지키고 더 나아가서 인류를 구원하는 그런 진정한 책임감이 있고 도덕감이 있고 그리고 많은 사람들에게 귀감이 되는 진정한 히어로의 모습을 봤기 때문에 거기에 감동을 받았던 거죠. 자, 그가 그 많은 일을 할 수 있었던 건 그에게 강력한 힘을 선사했던 아이언맨 수트. 뭐 아이언이 철이긴 합니다만 처음엔 스틸, 뭐 티타늄, 그리고 이제 나노 합금 뭐 이런 신소재들이 나와 있죠. 그 아이언맨을 가장 빛나게 했었던 아이언 수트가 결국은 이제 아이언맨을 매력적으로 동경의 대상으로 만들어 주었던 키포인트죠. 근데 생각해보면, 우리는 사실 그 누구나가 다 아이언맨 같은 수트를 가지고 있습니다. 자, 그 수트, 짐작이 가시죠? 바로 자동차입니다. 스틸로 된, 그리고 그 안에 강철로 된, 수트를 가지고 있습니다. 자, 그 수트는 우리에게 엄청난 힘을 부여해 줍니다. 얼마 전에 자동차가 왜 가슴을 뛰게 하나 했을 때 자유를 주기 때문에 이런 얘기를 한 적이 있는데요. 그 자유라는 게 힘이 없으면 가질 수가 없습니다. 국민이 힘이 없고 일반 대중이 권력이 없으면 자유가 허락되지 않습니다. 힘을 바탕으로 자유를 얻을 수 있습니다. 몸과 정신이 아직까지 미성숙한 어린아이들, 미성년자들도 자유가 없죠. 흡연, 음주 할 자유 없습니다. 들어갈 곳, 못 들어갈 곳 제한이 있습니다. 왜? 아직까지 자신을 지키고 타인을 지키고 사회 구성원으로서 자기 몫을 할 수 있을 만큼 충분한 힘을 가지고 있지 않기 때문에 보호를 받아야 된다. 아직까지 자유에 제한을 둬야 된다. 이렇게 법에서 제정을 하고 있기 때문입니다. 자유는 힘이 있어야 됩니다. 그리고 그 힘을 얻게 되면 자유의 폭이 더 많아집니다. 자동차가 여러분에게 어떤 힘을 줍니까? 신체 능력의 수십 배, 수백 배 넘어서는 힘으로 어디든 빠르게 또 많은 짐도 쉽게 정말 엄청난 자유죠. 그래서 인류는 130년 이상 자동차라는 대상의 무한한 매력 그리고 열성적인 지지를 나타냈습니다. 자, 히어로 영화에서 책임감을 가지고 있고 도덕감을 가지고 있고 인류를 위해서 공헌을 해야 되겠다. 이런 캐릭터는 히어로가 됩니다. 반면에 내가 힘을 가지고 있는데 거칠 게 뭐가 있느냐. 난 내 하고 싶은 대로 하겠다. 사람들이 다치던 뭐 누가 죽던 나는 내 목적, 내 이기심만 채우면 그만이야. 이런 캐릭터는 빌런이 됩니다. 악당이 됩니다. 자, 똑같은 힘을 가지고 있지만 그 힘을 어떻게 사용하느냐에 따라서 히어로가 되기도 하고 빌런이 되기도 합니다. 자, 여러분들은 도로 위의 빌런입니까? 히어로입니까? 아니면 히어로까지는 아니지만 준법 정신을 잘 지키는 아주 견실한 시민입니까? 깊이 생각해 봐야 될 문제입니다. 아무리 나약한 여성도, 아무리 힘이 없는 여성도
자동차에 오르는 순간 지구상에서 가장 강력한 남자를 원킬시킬 수 있는 어마무시한 힘을 갖게 됩니다. 자, 스파이더맨의 유명한 대사, 벤 삼촌이 숨을 거두면서 Great power, great responsibility라는 얘기를 했습니다. 강력한 힘에는 강력한 책임감이 따른다. 강력한 책임감을 가지고 그 힘을 휘두르게 되면 그 힘은 공익적으로 다른 사람에게 이익이 되는 방법으로 표출이 되지만 그 책임감이 없게 될 경우 그 힘은 주변 사람들을 위협하고 생명을 앗아갈 수 있고 심지어는 나 자신을 해칠 수도 있습니다. 자동차 역시 마찬가지죠. 자동차는 정말로 세심하게 책임감을 가지고 다뤄야 됩니다. 왜? 강력한 힘, 아이언맨 수트 같은 철갑 수트이기 때문입니다. 우리의 신체 능력을 수십 배, 수백 배 확장시켜서 우리가 육체로는 할 수 없는 그 이상의 일을 하게 만드는, 그래서 나와 내 가족을 지키기도 하고 또 편리한 문명의 이기로 많은 일들을 수행할 수 있도록 도와주기도 하지만 반대로 나와 내 가족의 생명을 앗아가거나 타인의 생명과 재산을 앗아가기도 하는 무시무시한 악마가 될 수도 있습니다. 그렇기 때문에 이 자동차에 대해서 사람들은 책임감을 가져야 됩니다. 그 책임감이 뭘까요? 자동차를 안전하게 잘 다룰 수 있는 사전 지식을 가져야 됩니다. 어떤 분들은 이렇게 얘기하십니다. 소비자가 자동차에 대해서 뭐 얼마나 안다고? 소비자가 엔지니어인가? 소비자가 공학도인가? 어떻게 할 거야? 그냥 소비자는 뭐 기름 넣고 가속페달 밟고 스티어링 휠 돌리면 되는 거 아니야? 나머지는 제조사에서 다 알아서 해줘야지. 안전한 차를 만들어주고 소비자가 자동차에 대해서 몰라도 문제없이 이용할 수 있도록 그게 제조사의 의무이자 제조사가 지켜야 될 도리 아니겠어? 자, 이렇게 말씀을 하십니다. 과연 그럴까요? 여러분들이 날카로운 칼을 사용하실 때 어떻게 사용하십니까? 주부들은 칼을 정말 잘 쓰시죠. 네. 하지만 그 날카로운 칼은 잘못 휘두르면 엄청난 흉기가 됩니다. 하지만 대부분의 사람들은 그 칼을 쥐었다 그래서 내가 사람을 해칠 힘을 내 손 안에 갖고 있으니 이걸 휘둘러서 사람들의 생명을 빼앗겠다라고 생각을 하지 않습니다. 책임감 있게 사용하고 올바른 방법으로 그 칼을 사용합니다. 자, 그라인더, 믹서기를 사셨다고 생각을 해보겠습니다. 가장 먼저 뭘 하시죠? 매뉴얼을 봅니다. 자, 어떤 식으로 작동이 되는가, 그리고 또 안전수칙은 뭐가 있는가, 이것부터 살핍니다. 자, 믹서기를 쓰실 때 날카로운 칼날에 손을 집어넣거나 열심히 재료를 그라인딩하고 있는데 밀폐된 뚜껑을 열거나 이런 행동하지 않습니다. 안전수칙을 잘 지킵니다. 그래야지만 그 제품을 문제없이 사용할 수 있다는 거. 그리고 뭐 상황을 더 나쁘게 만들거나 심지어 내가 부상당하지 않을 거라는 것을 알기 때문입니다. 하물며 가전제품, 믹서기 같은 걸 하나 사더라도 우리가 사용법, 안전수칙을 잘 지키는데 그거에 수십 배, 뭐 그 이상의 사람들에게 위해를 가할 수 있는 자동차, 더 큰 그 힘을 가지고 있는 자동차를 우리가 구입했다면 어떻습니까? 알아야 되지 않겠습니까? 자, 그러면 믹서기를 잘 쓰려면 뭘 알아야 되나요? 믹서기의 칼날의 합금 재질을 알아야 되나요? 모터의 회전수를 알아야 되나요? 그리고 재료를 넣는 그 유리의 어떤 성분을 알아야 됩니까? 경도는 얼마고, 온도 어느 정도 뜨거운 물에서 이게 갈라지는지, 뭐 이런 세부적인 공학적인 내용을 알아야 안전하게 쓸 수 있는 게 아닙니다. 그냥 몇 가지 안전수칙만 알면 됩니다. 믹서기에 손 넣지 마세요. 그라인딩 될 때는 뚜껑 열지 마세요. 그리고 믹서기에 넣지 말아야 될 물건은 절대로 넣지 마십시오. 꼭 사용하면서 문제를 일으키거나 사용자를 다치게 하는 그러한 몇 가지 안전수칙만 지키면 됩니다. 그래서 사람들은 그런 전자제품을 사서 잘 사용합니다. 구조는 모르지만. 자동차도 마찬가지입니다. 여러분들이 자동차를 알아야 된다는 건 자동차의 어떤 핵심 원리를 알아야 된다는 게 아닙니다. 자동차의 엔진의 구조, 변속기의 구조, 뭐 타이어의 물성, 지오메트리, 뭐 동력학, 적력학, 뭐 연력학, 이런 세부적인 내용들을 엔지니어 수준으로 알아야 된다. 이게 절대 아닙니다. 모르셔도 돼요. 심지어는 내 차가 몇 마력이지, 토크는 얼마지, 이런 거 모르셔도 됩니다. 정말 중요한 건 그 자동차를 어떻게 사용을 해야 되는지,
안전하게 그 자동차로 하여금 이득만 취하고 해를 당하지 않으려면, 나와 내 가족 타인을 보호하려면 어떤 방식으로 조작을 해야 되는지 이걸 아셔야 됩니다. 그리고 지속적으로 자동차가 품질 저하가 일어나지 않아서 내가 잘 조종을 했는데도 정비 불량으로 이상 작동을 하지 않도록 주기적인 예방 정비를 잘 하려면 어떻게 해야 되는지, 자동차를 어떻게 관리를 해야 되는지, 소모품은 어떻게 교체를 해야 되는지, 그리고 스티어링을 잡고 운전할 때 어떤 자세를 어떻게 취해야 되는지, 비상적인 사고가 발생을 하기 직전에 어떤 식으로 대처를 해야 될 것인지, 풀 브레이킹은 어떻게 해야 되는지, 그리고 시동이 꺼지더라도 브레이크 배합이 죽더라도 브레이크는 잠기는 게 아니다. 스티어링 휠에 서브 모터가 죽어도 스티어링 휠은 잠기는 게 아니다. 이런 기본적인 사고를 피하거나 사고를 경감시킬 수 있는 그런 안전 수칙에 대한 기본적인 사항을 아시면 됩니다. 믹서기나 간단한 전자제품과 달리 부품이 굉장히 많습니다. 이게 뭐 3만 개로 구성이 되어 있다 그러지 않습니까? 대략적으로. 그런데 뭐 이 3만 개를 다 알아줘야 되는 거 아니에요. 그 가장 중요한 동작의 어떤 사용법, 그리고 안전하게 자동차를 주행시키고 돌리고 세우고 또 위급한 상황에 어떤 식으로 대처를 하고, 그리고 계속 어떤 식의 소모품들을 주기적으로 손을 봐요. 이 정도만 잘 알고 계시면 됩니다. 자, 자동차가 이렇게 자신과 타인에게 잘못하면 큰 피해, 생명을 앗아갈 수 있을 만큼 무서운 힘을 가지고 있기 때문에 자동차는 아무에게나 허락되지 않습니다. 전자제품은 여러분들이 뭐 일렉트로마트라든지 뭐 전자제품 그 하이마트 같은 데 가서 뭐 원하는 거 사실 수 있어요. 뭐 휴대폰이든 뭐 TV든 못 살 수 있는 게 뭐가 있습니까? 전자제품 가운데서 돈이 없어서 못 사지. 하지만 유일하게 자동차는, 물론 자동차도 돈 있으면 누구나 살 수 있습니다. 누구나 살 수 있어요. 뭐 면허가 있든 없든 살 수 있는데 그 차의 운전석에 올라서 그 차를 주행하려면 라이센스, 면허라는 게 있어야 됩니다. 면허를 취득하기 위해서는 교육을 받아야 되고 시험을 봐야 됩니다. 뭐 각 나라마다 면허 제도가 다르기 때문에 어떤 나라도 굉장히 면허 시험 자체가 좀 단계별로 세분화되어 있고 면허 취득 과정이 쉽지 않은 반면에 우리나라는 좀 다소 면허 제도가 좀 느슨한 편이어서 면허를 취득하는 게 뭐 그다지 어렵지 않은 상황입니다. 그러다 보니까 이 소비자들이 자동차를 처음 손에 쥐게 되는 과정이 좀 쉬워요. 그래서 자동차에 대한 기본적인 지식, 그러니까 운전자가 차를 안전하게 운행을 하기 위해서 필요한 꼭 필수적인 지식들, 이런 것들이 다소 다른 어떤 유럽이나 미국에 비해서 부족한 것이 사실 현실입니다. 그렇기 때문에 다양한 방법으로 운전자들에게 안전교육을 실시할 필요가 있는 상황이고요. 그리고 현재는 이제 뭐 자동차 시승 채널이라든지 다양한 유튜브 채널에서 뭐 여러 가지 정보들을 통해서 도움을 쉽게 우리가 얻을 수 있는 정보들이 지금 업데이트가 되고 있는 상황인데, 자, 이런 가운데에서 잘못된 정보들이라 아니면은 사실과 다른 내용들을 좀 걸러내시려면 자동차가 어떤 물건이고 어떤 식으로 안전하게 운행하는지에 대한 몇 가지 사전 지식들을 분명하게 가지고 계셔야 될 필요가 있습니다. 그러니까 소비자가 자동차를 알아야 된다는 건 안전하게 사용하기 위한 수칙 정도입니다. 그래서 여러분들이 일반 소비자가 자동차를 뭘 알아야 되느냐, 뭐 일반 자동차가 뭐 자동차의 원리 구조, 뭐 엔지니어만큼 뭐 지식을 가질 필요가 없지 않느냐, 맞는 말씀입니다. 하지만 일반인들이 알아야 될 지식들은 다른 분야들, 다시 말해서 자동차를 안전하게 운행하기 위한 여러 가지 안전 수칙들, 사용법. 그러려면은 뭘 보셔야 되겠습니까? 매뉴얼 보셔야 됩니다. 아까도 믹서기 얘기했습니다만, 뭐 전자레인지 믹서기 구입하시면 뭐 기계에 밝으신 분들, 전자제품에 밝으신 분들은 매뉴얼 안 보고도 척척 사용하시겠습니다만, 뭐 대부분 한 80, 90%의 사용자분들은 매뉴얼부터 보십니다. 이거 전원 버튼은 뭐고, 또 어떤 식으로 작동을 시켜야 되는지 이런 기본적인 사항들을 체크를 합니다. 그런데 유독 우리나라 소비자들 가운데서 자동차 매뉴얼을 누가 보나, 자동차 매뉴얼을 보는 사람들이 내 주변에는 없는데, 이렇게 말씀을 하시는 분들이 참 많습니다. 전자제품도 매뉴얼을 통해서 사용법을 익힌 다음에 자동차는 더더군다나 매뉴얼을
보셔야 됩니다. 자동차 매뉴얼을 다 보시라는 얘기가 아니에요. 그 복잡한 걸 어떻게 다 봅니까? 보다 보면은 이게 또 엔지니어 관점으로 이렇게 쓰여져 있는 서적이라서 보기도 참 쉽지 않습니다. 그러니까 여러분들이 보셔야 될 건 아까도 말씀드렸듯이 자동차를 안전하게 움직이게 하는 법, 세우는 법, 비상시 대처 요령, 그다음에 주기적인 관리, 유지, 보수 이런 것들에 대한 종합적인 내용들 이런 것들만 선별해서 보시면 큰 도움이 됩니다. 그래서 여러분들이 뭐 날 잡아서 하시는 것보다는 뭐 화장실 같은 데 비치를 해 두십시오. 그래서 뭐 화장실 잠깐 이용할 때 5분, 10분만 이용을 하셔도 한 일주일에서 2주일이면 필요한 내용들은 다 숙지를 하실 수 있습니다. 굉장히 쉽습니다. 그리고 또 몇 번 보다 보면 내가 이건 알아둬야 되는 정보구나. 이건 몰라도 되겠다. 이게 눈에 들어올 겁니다. 그러니까 여러분들께서 그냥 의식만 깨어 있으시고 잠시 시간만 내시면 됩니다. 자, 그 다음에 최근에 그 팰리세이드 건으로 긍정적인 효과들도 참 많았습니다. 많은 분들이 풀 브레이킹의 중요성에 대해서 인식을 하시고 계시고 동의를 해주셨고 또 동참을 해주셨습니다. 오토 기어를 통해서 뭐 풀 브레이킹의 중요성이 우리 때문에 퍼져나갔다 이런 말씀을 드리는 게 아니고요. 또 이게 계기가 돼서 다시 한번 이 내용을 환기시키는 계기가 됐고 또 이걸 통해서 혹시나 모르셨던 분은 그렇구나라고 새로운 지식을 갖게 됐고요. 또 알고는 계셨지만 과연 그게 가능할까 하시는 분들도 이게 되는구나 확신으로 다시 돌아섰으리라 믿고요. 그리고 또 이미 알고 계시지만 이게 이렇게 중요한 거일 수 있겠구나 다시 한번 자각하시는 분들도 계셨을 겁니다. 영상 조회수가 그렇게 아주 뭐 몇백만씩 나오지는 않을지라도 그러한 분들이 씨앗이 돼서 이 지식은 계속 앞으로 퍼져나갈 겁니다. 그래서 1년이고 2년이고 시간이 지나게 되면 많은 분들이 풀 브레이킹, 위급한 상황에서 혹은 시동이 꺼져서 진동 어시스트가 죽더라도 풀 브레이킹이 나의 생명을 구할 수 있다. 타인의 생명도 보호할 수 있다. 이 안전수칙을 아마 머릿속에 새기지 않으실까 싶습니다. 그런 의미에서는 매우 긍정적인 역할을 했다고 봅니다. 자, 그 다음에 제조사들도 소비자 안전 대책에 대해서 한 번 더 생각하는 기회가 됐을 겁니다. 다양한 어떤 변수들을 많이 고려를 하겠습니다만 이게 실제로 벌어지는 거와 머릿속에서 뭐 그럴 가능성도 있겠지 하는 거는 굉장히 다른 부분입니다. 제조사들도 실제로 이런 사고가 벌어지고 나서 좀 더 안전하게 자동차의 대책을 세우는 그런 어떤 시기를 앞당겨야 되겠다. 그래서 IDB라든지 그리고 또 스티어 바이 와이어 같은 자율주행을 위해 준비했던 기술들을 이제 내연 자동차의 끝부분이긴 하지만 좀 더 빨리 앞당겨서 소비자들에게 제공을 해야 되겠다. 아마 이렇게 생각들을 하고 있을 겁니다. 자, 그 다음에 시동이 꺼지지 않는 차를 만드는 게 중요하다. 여러분들이 그렇게 주장을 하시는 분들이 많이 계십니다. 자, 그러면 과연 시동이 꺼지지 않는 차를 원하시는 건가요? 아니면은 지금 시중에 굴러다니는, 도로에 굴러다니는 대부분의 차들이 동일한 상황에서 시동이 꺼지는데 그러한 시동이 꺼지는 차를 다 제조사들이 수거를 해서 리콜을 하기를 바라시는 건가요? 저는 정확한 의도를 잘 이해를 못하겠습니다. 만약에 전자라면 지금도 시동이 안 꺼지는 차들이 있습니다. 하이브리드는 시동이 안 꺼집니다. 그런 상황에서 DCT 변속기는 시동이 안 꺼집니다. 그러니까 여러분들이 시동 꺼짐 때문에 불안하다 싶으시면 지금도 대체할 수 있는 자동차가 있습니다. 그래서 하이브리드로 바꾸시면 되고 DCT 변속기를 탑재한 모델로 바꾸시면 시동 꺼짐의 어떤 공포, 동일한 상황에서 시동 꺼짐의 공포에서 해방되실 수 있어요. 그렇기 때문에 자동 변속기가 탑재된 모델이 시동이 꺼진다고 해서 이거를 크게 문제를 삼을 필요는 없습니다. 이미 대안이 있습니다. 대안이 없다 그러면 선택지가 팰리세이드처럼 똑같은 현상이 벌어진다 그러면 이건 문제죠. 나는 그걸 원치 않는데 뭘 선택을 해야 되느냐. 정말 멘붕에 빠지게 됩니다. 하지만 하이브리드 전기차 DCT 시동 안 꺼집니다. 구조적으로. 그 동일한 상황에서. 대안이 있습니다. 자, 그럼 두 번째, 시동이 꺼지지 않는 차를 만들어라. 이걸 고쳐야 된다라고 생각을 하면 보통 전 세계적으로 굴러다니는 자동차들을 보통 한 20억 대 정도로 추산을 하는데 그 중에서 자동 변속기가 탑재된 승용차를 한 절반가량으로 한번 보시죠. 대략적으로 어림 잡아서 그러면 10억 대 정도가 되지 않겠습니까?
그러면 10억대 정도는 동일한 문제점들, 일부 모델을 제외하고는 동일한 문제점들을 가지고 있는데 이런 모델들을 다 제조사에서 수거를 해서 리콜을 해서 고쳐야 된다는 말씀이신가요? 만약에 이런 사안이 발생하려면 명분이 확실해야 됩니다. 그러니까 제조사들을 압박하고 제조사들이 움직여서 그 어마어마한 비용을 사용하려면 그에 따른 분명한 어떤 현상, 또 데이터, 또 그러한 리콜을 이끌어낼 수 있을 만한 사건이 있어야 됩니다. 그런데 한 분이 사고를 당했고 또 굉장히 그걸로 고통을 당하시고 계시지만 다행히도 아주 다행히도 많이 다치시지는 않으셨어요. 그리고 그 전에 그런 사고가 없었고 그 이후에도 그런 사고가 지금 보고는 돼 있지 않습니다. 제조사를 압박할 수 있는 명분이 안 된다는 거죠. 현실적으로 이거는 잠재되어 있는 위험이 있으니까 고쳐내라 이렇게 우길 수 있는 부분이 아닙니다. 엄청난 자본이 들어가는 부분이기 때문에 분명히 그 자본을 써야 될 만한 명분이 있어야 돼요. 그런데 그런 명분이 없단 말이죠. 자, 그러면 뭐 다른 브랜드 예를 들어서 뭐 메르세데스 벤츠도 자동 변속기 뭐 꺼지고요. 뭐 벤틀리도 꺼지고 뭐 많이 꺼집니다. 뭐 자동 변속기 토크 컨버터 구조의 그런 변속기들은 BMW 일부 모델 제외하고 변속기가 자동으로 N으로 들어가는 그런 로직이 있는 모델 제외하고는 다 꺼집니다. 그러면 이런 브랜드들도 다 바꿔야 되느냐? 그런 건 관심 없고 우리나라는 현대기아차니까 우리 국산차만이라도 바꾸자. 이렇게 말씀을 하셔도 이건 또 형평성이 안 맞죠. 그러면 뭐 현대기아차는 우리는 왜? 우리만? 다른 제조사들은 안 하는데 그들은 또 그렇게 얘기를 하겠죠. 그러니까 합리성을 바탕으로 보면 지금 전 세계적으로 동일한 증상을 가지고 있는 이미 판매되고 도로를 굴러다니는 차들을 수거해서 고치기도 어려운 상황인 거죠. 그러면 앞으로 시동이 꺼지지 않는 차를 그럼 만들어라. 이런 말씀이시면 그런 차가 이제 앞으로 나오게 되면 그런 차를 기다렸다라는 듯이 몇 분이나 바꿀까요? 이제 이런 차가 나왔으니까 그럼 모든 국민들이 이제는 시동 안 꺼지는 차를 탈 수가 있겠구나. 전 국민이 바꿀 수 있는 가능성도 없습니다. 아마 현실적으로 그런 차가 나오더라도 당장 차를 바꾸실 수 있는 분은 대략적으로 10% 미만도 안 될 겁니다. 그럼 그런 차가 나온다고 해도 실질적으로 소비자들에게 직접적인 이득을 주지는 못한다는 거죠. 그리고 이미 그런 의미라면 하이브리드나 전기차나 DCT 변속기로 그 문제를 해결할 수도 있는 상황입니다. 이렇게 보면 시동을 꺼지지 않는 차를 만들어라고 하는 거는 어떤 현실적인 대안을 요구한다기보다는 제조사에게 너희들은 소비자들에게 무조건 소비자들이 이렇게 얘기하면 돼, 저렇게 얘기하면 돼. 이게 너희 제조사들이 갖춰야 될 자세고 상황이야, 또 이유야, 또 본질이 어떻든 간에 소비자들 편에 서서 우리가 시동 꺼지지 않는 차를 만들어! 이렇게 얘기를 하면 너희들 뭐 저희같이 뭐 자동차 컨텐츠를 다루거나 아니면 뭐 자동차 관련해가지고 뭐 전문적인 견해를 피력하시는 분들은 그것과 관련해서 동일한 목소리를 내야 된다. 그래야 그게 진정으로 소비자들을 위하는 거다. 자, 이렇게 감성적으로 생각을 하는 경우라고 드시지는 않으신가요? 사실 시동을 꺼지지 않는 자동차, 시동은 꺼지지 말아야 된다. 이거 곧 앞으로 실현될 겁니다. 왜냐하면 이제 거의 대부분의 자동차들이 하이브리드 쪽으로 무게중심을 옮겨가고 있습니다. 이제 내연 자동차는 신규 개발이 다 중단이 돼 있어요. 유럽도 그렇고 뭐 미국도 그렇고요. 북미. 그리고 우리나라 현대도 이제 2025년을 기점으로 더 이상 내연 자동차의 신규 모델은 아마 안 나올 겁니다. 그리고 이미 현대기아차에서 리막 오토모빌리에서 800V 현대 전용 파워트레인을 개발을 완료한 상태입니다. 타이칸에 들어가는 파워트레인을 아주 대중적으로 가격을 낮추지만 성능과 레인지는 최대한 그 가격대에서 극대화시킨 이 파워트레인을 곧 전기차에 실을 예정이라고 합니다. 그래서 제네시스 전기차, 그 다음에 완벽하게 전기차로 새롭게 설계된 순수 전기차, 해치 배경으로
처음에 나올 거라고 하는데요. 그래서 현재 5종 정도가 이미 기획이 돼 있다고 합니다. 그리고 이미 유럽의 프리미엄 브랜드는 이제 하이브리드 48V 마일드 하이브리드로 옮겨가고 있고요. 그리고 뭐 일본 제조사들도 2025년까지는 하이브리드의 비중을 한 60% 정도로 높여가겠다. 내연 자동차들은 점점 이제 퇴출이 되고 있습니다. 그리고 무엇보다 자율주행의 영향으로 시동이 꺼지더라도 IDB 그리고 또 IDB는 이제 그 브레이크 바이 와이어입니다. 이 와이어라는 말이 바이 와이어라는 말이 무슨 말이냐면 이 전선 와이어는 전선이고요. 케이블은 이렇게 그 연결이 돼서 이게 물리적으로 작동을 시키는. 그래서 그 철사 케이블이라고 그러고요. 전선은 와이어라. 자동차에서는 이렇게 구분을 합니다. 그래서 스로틀 바이 케이블 하면은 이 스로틀을 밟으면 케이블이 그 스로틀을 당겨서 여는 거고요. 스로틀 바이 와이어라면 이게 전기적 신호로 연결이 돼 있어서 스로틀을 신호에 맞춰서 궤도량을 계산해서 열어주는 겁니다. 브레이크 와이어도 마찬가지입니다. 브레이크 와이어도 이 와이어 전자적으로 서브 모터를 제어를 해주는 방식을 브레이크 와이어, 스티어링 바이 와이어, 스티어 바이 와이어죠. 스티어 바이 와이어도 물리적으로 떨어져 있지만 타각 신호를 전자적인 신호로 인식을 해서 전기 모터를 돌려주는 방식입니다. 자, 이런 방식이 자율주행에서는 왜 필요하냐면 자율주행에서는 소프트웨어로 조정을 해야 되거든요. 소프트웨어로 조정을 하려다 보면은 아무래도 인위적인 연결보다는 좀 더 강한 토크의 전기 모터가 비상사태에 뭐 이렇게 강제로 돌리기도 해야 되고 그리고 또 자동차에 큰 부하가 걸릴 때라도 소프트웨어로 원활한 조율이 되려면 기존에 들어가는 어떤 그 전기 모터의 출력보다 더 큰 힘이 들어가야 됩니다. 그래서 현재 내연 자동차에서 이게 시험적으로 사용이 되고 있는데 IDB가 적용이 되면 시동 꺼져서 브레이크 배합이 죽어도 브레이크는 여전히 진공 배합이 살아 있습니다. 그래서 진공 배합이 아니죠. 그래서 그 어시스트가 살아 있습니다. 그래서 어시스트로 마치 시동이 걸려 있는 것처럼 부드럽게 제동을 걸 수가 있습니다. 스티어링 휠 역시 마찬가지입니다. 그렇기 때문에 이런 자동차들은 시동 꺼짐이 그렇게 공포스럽지 않을 거예요. 그러니까 이번에 GV80이 그렇고요. 트레일블레이저가 그렇게 되어 있습니다. 시동 꺼졌을 때 가장 공포스러운 게 마치 브레이크가 안 듣는 것처럼 스티어링 휠이 잠기는 것처럼 그렇게 느껴지는 거거든요. 그러니까 이런 상황에서 그 두 가지 문제만 해결을 하더라도 사고를 피하는 건 크게 어렵지 않습니다. 그러니까 여러분들이 만약에 지금 그게 걱정이 된다 그러면 이미 그 IDB가 장착이 되어 있는 그런 그 자동차들을 구입을 하시거나 바꾸시면 됩니다. 그런데 그런 어떤 대체제가 있음에도 불구하고 무조건 지금 당장 시동 꺼지지 않는 자동차를 만들어내라 이렇게 주장을 하신다 그러면 제조사 측도 좀 난감한 게 아니 내연 자동차 이제 변속기 개발 계획 다 끝났고 종료가 됐습니다. 이제 더 이상 신규 변속기 안 만듭니다. 최근에 그 8단 DCT가 마지막 그 내연 자동차 변속기에서 마지막 개발 프로젝트였고요. 이제 더 이상 다단 변속기 뭐 11단, 12단 이제 안 나옵니다. 10단 변속기에서 이제 끝입니다. 그런 상황에서 변속기와 관련해 가지고 뭔가 또 새로운 기능을 추가하고 개발을 해야 된다. 제조사 입장에서는 매력적인 어떤 프로젝트가 아니거든요. 엔진 역시 마찬가지입니다. 뭐 지금의 현재 구조에서 뭐 새로운 어떠한 안전 대책을 세워 가지고 신규 신플랫폼의 파워트레인을 개발한다? 이게 모두 종료가 돼버려서 이제는 뭘 하려고 그래도 이미 방향이 틀어졌거든요. 그래서 소비자들이 요구를 한다 그래도 제조사 입장에서는 이제 구조적으로 이게 가능한 상황이 아닙니다. 자, 그러면 어떻게 해야 되냐? 그럼 소비자들은 당해야 되냐? 아니죠. 소비자들은 기본적인 안전 수칙을 잘 지키시고 이게 자신이 없다 그러시면 현재에도 대안이 있기 때문에 하이브리드 아까도 말씀드린 DCT 그리고 시동이 꺼지더라도 진공배합 살아있는 모델 뭐 이런 모델들을 선별해서 구입을 하시는 게 이제 임시 방편이고요. 그리고 제조사들이 아무리 끝물이라 그래도 이제 이런 문제가 대두가 됐으니까 필요한 부분에서 수정할 수 있는 부분들을 수정을 할 겁니다. 그래서 뭐 내연기관의 끝물이긴 하지만 그래도 현금 땡길 수 있을 만큼 또 땡겨야 되고 그러려면 소비자들이 또 구입을 해주려면 이런 사고가 있었으니까 이거는 시동이 잘 안 꺼지나요? 뭐 이거는 뭐 시동 꺼져도 브레이크 배합 살아있나요? 뭐 이런 거 체크하거든요. 그러면 아무래도 이런 분들에게 저희 차는 문제 없습니다. 뭐 이런 워딩을 하는 게 아무래도 자동차를 판매하는 데 도움이 되지 않겠습니까? 그러니까 이미 긍정적인 효과들, 긍정적인 영향력들은 이미 퍼질 대로 퍼졌다라고 보시면 되겠습니다. 그래서 너무 이제 나를 세우시거나 뭐 그런 부분에 있어서
노이로제식으로 이렇게 막 반응을 하시는 거는 좋지 않을 것 같고요. 그 다음에 저희가 집중한 부분은요, 그 사고의 어떤 원인, 누구에게 잘잘못이 있는가, 제조사 책임이냐, 소비자 책임이냐, 저희는 이 부분에 대해서 한 번도 강조를 한 적이 없습니다. 그러니까 사고가 난 건 소비자의 오작동이었지만 그게 뭐 소비자가 그렇게 했기 때문에 대처를 잘못해서 이거는 소비자의 완벽한 이런 어떤 워딩을 하자는 게 아니고, 자, 어쨌든 이런 사고가 발생을 했고요. 그럼으로 인해서 사고로 인한 피해를 받으신 분이 나왔습니다. 그러면 이제 그 사고를 통해서 우리는 교훈을 얻었습니다. 아, 저런 상황이 발생을 했을 때 소비자들이 가장 취약한 부분이 뭐였는가? 아, 대처법을 잘 모르시는구나. 이제 그러면 이 부분을 보완을 해야 되는 겁니다. 자, 이 부분에 있어서 어떻게 대처를 해야 되는지 우리가 관심 있는 부분은 바로 그겁니다. 왜? 재발이 되면 안 되거든요. 그리고 재발이 되더라도 그런 피해가 발생을 하면 안 됩니다. 모르면 누구든 그런 사고를 당할 수 있는 건 맞습니다. 하지만 알고 대처를 하면 당황을 하던 무서움에 떨던 훨씬 더 유연하게 대처를 할 수 있게 됩니다. 그리고 완벽하게 사고를 못 피한다 하더라도 우리의 관심사는 사고를 최대한 줄여내는 겁니다. 그래서 내가 입는 피해, 또 타인에게 입히는 피해를 최소한으로 줄이는 게 우리의 목표입니다. 피할 수 있으면 베스트죠. 그러니까 그렇게 할 수 있으려면 지금 도로를 굴러다니고 있는 대부분의 자동 변속기, 토크 컨버터 구조의 내연 자동차들은 그런 실수를 했을 때 시동이 꺼지니까 시동이 꺼져서 내가 사용할 수 있는 몇 번의 진공 배압이 없어져서 풀 브레이킹, 정말 평상시에 4, 5배, 5, 6배의 힘으로 진 눌러야지만 자동차를 세우는 상황이라면 풀 브레이킹의 요령을 잘 숙지하시고 요거를 마인드 컨트롤 하신 다음에 정말 필요할 때 제대로 쓰면 사고에서 벗어나거나 최소한 사고의 피해를 최소 수준으로 줄일 수 있다. 네, 이게 저희들이 처음부터 지난 1월 28일서부터 지금까지 한 목소리를 냈던 주제입니다. 그러니까 소비자들의 안전에 굉장히 관심을 갖고 시작한 일이고 지금도 그 기조는 변하지 않습니다. 그리고 저희 나름대로 제조사들이 어떤 식의 기술을 이제 도입을 하고 또 진보된 페이스세이프들이 어떤 것들이 새로 생겼는지에 대해서는 그때그때 저희가 알려드리도록 하겠습니다. 그러니까 이걸 소비자들이 뭐 어떻게 알아? 너무 염려하지 마세요. 요즘 뭐 유능한 유튜버들 많고요. 유능한 리뷰어들 많습니다. 뭐 그분들이 알아서 어떤 기능이 추가됐고 어떤 기능이 새롭게 들어왔습니다. 그냥 관심을 가지고 여러분들이 시간을 쓰셔서 보시기만 하시면 됩니다. 그리고 다시 한번 강조를 합니다만 이게 여러분들 이 다시방이라 그러죠. 그 사물함에 자동차 사물함이나 아니면은 뭐 책상 위에 아니면 서랍에 이렇게 고이 잠들어 있는 메뉴를 한번 꺼내십시오. 그래서 이렇게 대충 훑어보시면 아 이건 봐야 되겠구나. 이건 뭐 안 봐도 되겠다. 이게 대충 감이 옵니다. 그래서 한번 이렇게 훑어보시고요. 그 다음에 가족들을 위해서 풀 브레이킹 연습을 한번 해보시는 걸 추천드립니다. 그 영종도 드라이빙, BMW 드라이빙 센터나 현대에서도 그 드라이빙 교육을 주기적으로 하고 있는 걸로 알고 있고요. 인제, 그 다음에 영암 이런 곳에서 드라이빙 스쿨을 여는데 가장 먼저 이 운전자들을 교육시키는 게 풀 브레이킹입니다. 제일 먼저 시켜요. 왜 제일 먼저 시키겠습니까? 이게 기초 중에 기초고 가장 중요한 거거든요. 그리고 재밌는 건 풀 브레이킹을 머릿속에서 어떤 개념이라는 걸 대충 생각하고 있으신 분도 실제로 해보라 그러면 한 80% 이상이 못 하십니다, 제대로. 그리고 나서 강사가 이렇게 하는 게 풀 브레이킹입니다 하면 아, 그렇군요. 와, 이 풀 브레이킹 정말 빡세게 해야 되는군요. 네, 이렇게 대부분 얘기를 하십니다. 그러니까 시간을 내서 이런 것들은 여러분들이 비용과 시간을 투자하는데 아까워하시면 안 돼요. 왜냐하면 결정적인 순간에 단 한 번이라도 여러분들의 생명을 구하는 정말 중요한 그런 꿀팁 중에 꿀팁입니다. 핵심 키워드예요. 그러니까 여러분들이 그런 기회를 잘 활용하셔서 안전 대책은 최대한 스스로 나와 내 가족의 몸을 지키고 그리고 또 강력한 힘을 다루는 데 있어서 사회 빌런이 돼서는 안 되지 않습니까? 얼마나 도로에 나가보면 빌런이 많습니까? 1차선 타는 빌런, 신호 안 지키는 무대포 빌런, 칼치기 하는 빌런, 신호 안 지키는 신호 무시 빌런, 그리고
조금 기분 나쁘게 했다고 보복하는 보복성 빌런. 아주 빌런이 너무 많습니다. 저도 자녀를 키우면서 아이들과 같이 횡단보도를 지날 때 운전자와 신경전을 한 배 한두 번이 아닙니다. 신호를 정지선 뭐 무시하는 운전자들이 너무 많습니다. 자, 그 행위 자체가 타인의 생명을 위협한다라는 걸 알고 계셔야 됩니다. 그리고 내가 자동차를 올바로 사용하지 못했을 때 나를 보호하고 나에게 큰 자유를 주는 그 강철수 2는 사회의 질서를 깨고 다른 사람들의 생명과 재산을 해치는 악당으로, 악마로 변할 수 있다. 그리고 그 악마를 조종하는 빌런이 나일 수 있다. 이런 생각을 꼭 가져야 됩니다. 그래서 그 자동차를 히어로처럼 사용하시려면 사회를 보호하고 내 자신과 내 가족을 보호하고 타인을 보호하는 영웅으로 거듭나시려면, 물론 영웅까지는 아니더라도 준법 정신 잘 지키는 시민 정도의 레벨로 유지가 되시려면 기본적인 자동차의 지식을 갖고 계셔야 된다. 꼭 기억하셔야 되지 않을까 싶습니다. 네, 뭐 지루하고 정말 반복적이고 어떤 땐 속 터지고 뭐 그런 일들을 통해서 우리가 또 많이 성숙해지고 알아야 될 내용들도 많이 알았습니다. 그리고 서로 의미 있는 의견들 많이 나눴다고 봅니다. 저희가 이제 풀브랭킹과 관련해 가지고 아직 뭐 결정이 나지 않는, 매듭이 되지 않는 건이 하나 있죠. 네. 만약에 성사가 된다 그러면 깔끔하고 신속하게 마무리를 하고, 그리고 나서 네, 이 일은 앞으로 계속 묻어두도록 하겠습니다. 그리고 이미 전달하고자 하는 내용들은 뭐 다 전달이 됐습니다. 자동차가 우리에게 큰 힘을 허락하고 그로 인해서 가슴 뛰게 하는 자유를 주는 자동차의 본질에 자동차가 주는 즐거움, 행복 이런 것들만 만끽할 수 있게 되기를 바랍니다. 네, 뭐 주절주절 여러 가지 얘기를 했습니다. 뭐 이렇게 뭐 라이브로 이렇게 말씀을 드릴까 싶었는데 뭐 생각나는 대로 이렇게 말씀을 드리는 것도 나쁘지 않은 것 같아요. 여러분들이 뭐 시간 나실 때 이렇게 뭐 틀어놓고 뭐 저와 비슷한 생각을 하시는 분이라면 들어주시면 좋겠고요. 뭐 나는 별로 듣기 쉽지 않다 하시는 분은 그냥 건너뛰시면 됩니다. 간혹 가다가 뭐 영상 이렇게 보시면서 아이씨 난 보기 싫은데 이런 분들은 그냥 클릭 안 하시면 되는데 굳이 클릭하셔가지고 안 보실 자유가 누구에게나 다 있습니다. 예. 그래서 그 자유를 행사하시기 바라고요. 앞으로 오토기어가 또 그 새로운 어떤 자동차 관련된 내용들을 전달하기 위해서 시간 나는 대로 힘닿는 대로 열심히 노력을 해보도록 하겠습니다. 너무 주절주절 두서없이 말씀드려 죄송합니다. 그럼 여기서 마치도록 하고요. 다음에 더 좋은 콘텐츠로 다시 찾아뵙도록 하겠습니다. 감사합니다.